พี่น้อง เฮามาติดตามเหตุการณ์ไฟไหม้เฮือนซานบ้านบ่อน นางเอกสาวพัชรา ฟ้าสกุล แล้วก็ลูกชายนาวา ฟ้าสกุล แม่ก็เป็นหมอลำ ลูกก็เป็นหมอลำ พี่น้องเอ๋ย ตอนนี้มาสังกัดอยู่หมอลำเงินล้าน เกรียงไกร อิศานศิลป์ ไฟไหม้ว่าซั่น ไหม้คักไหม้แน่ ไหม้เบิดเฮือนเบิดซาน ทั้งเทิงนั่นเป็นไม้ ไหม้ลงเบิด พี่น้องเอ๋ย ลาวพุ้นอยู่นำอันบอสพุ้น ตอนไฟไหม้เฮือนไหม้ซานน่ะ พ่อแม่โทรมา ญาติพี่น้องโทรมา ก็เขียวค่ำเขียวคืนมา ไหม้ยามกลางคืนเนาะ มาฮอด โอ้ย ถ่ายเบิ่งพี่น้องเอ๋ย บ่เหลืออีหยังจักอย่าง ไหม้อีหลี ในเฮือนในซานไหม้เบิด พี่น้องเอ๋ย เข้าของเงินทองบ่เหลือหยังจักอย่างเนี่ย เบิ่งลักษณะพี่น้องเอ๋ย ป๊าด ดำปื้อๆ ตั้งเทิงเหลือแต่เป็นเสาโกโดเกเด ไปฮอด เพิ่นก็ได้เก็บได้เมี้ยนเนาะ โอ้ย ตุโตนซาดให้ คือสิแม่นไฟวัดลัดวงจรพะนะว่า บรรดาศิลปินทั้งหลายก็เข้าไปให้กำเอิกกำลังใจ เป็นบ้านเฮือนซานที่สร้างจากน้ำพักน้ำแรง เป็นหมอลำซิ่งตั้งแต่อยู่ ม.1 พุ้นเด้ บ่ได้หาให้พ่อแม่เลี้ยงเด้ หาเงินเลี้ยงพ่อเลี้ยงแม่ตั้งแต่อยู่ ม.1 นั่น พัชรา ฟ้าสกุลนี่เป็นหมอลำซิ่งแต่ก่อนนั่นน่ะ บัดนี้ได้ลูกน้องนาวาก็มาขึ้นเวทีนำกัน บัดนี้ก็เปลี่ยนแผนใหม่ สิมาเป็นหมอลำเลี้ยงต่อกลอน มาอยู่กันกับบอสจีเทค บอสตั้ม เกรียงไกร อิศานศิลป์ บัดนี้มาเทิงลูกเทิงแม่พี่น้องเอ๋ย บัดนี้ไฟก็ไหม้เฮือนไหม้ซาน ก็บ้านที่เกิดจากน้ำพักน้ำแรง สร้างตั้งแต่เป็นกระต๊อบพุ้นน่ะ พะนะว่านั่นน่ะ มันนี่ก็ขยายมาเรื่อยๆ เนาะ หาเงินหาทองได้ตั้งแต่อายุ 13 ปี ตั้งแต่ ม.1 เจ้าคิดว่าเพิ่นเก่งส่ำใดน่ะ เอา ต่อเติมมาเรื่อย ต่อเติมมาเรื่อย เติมเทื่อละเล็กละน้อยตามกำลังเฮา พะนะว่านั่นน่ะ ก็แนวไทบ้านธรรมดาเนาะ บ่แม่นเศรษฐีมีมั่ง ต่อไปเทื่อละห้อง เทื่อละห้องไปพี่น้องเอ๋ย ทั้งเทิงเป็นไม้ ไหม้เบิด ทั้งเหลือแต่ทั้งล่างที่เป็นปูน เป็นปูนก็สิเอาไว้ได้บ่ บัดนี้มันถูกไฟแล้ว มันสิบ่ผุบ่ร้าวติ จักมันสิโคบลงมื้อใดล่ะเนาะ เข้าไปกำลังใจหลายคนอยู่ ที่สำคัญคือบอสจีเทคกับบอสตั้มและทีมงานเกรียงไกร อิศานศิลป์ เอารถไปยามฮอดเฮือนฮอดซาน ไปกำเอิกกำลังใจพี่น้องเอ๋ย ซื้อของไปให้ ตู้เย็น ฮู้ว่าตู้เย็นนี่จำเป็นต้องใช้ พะนะว่าต้องแช่แนวอยู่แนวกินแนวนั่นแนวนี่ ตอนนี้อยู่เต็นท์เด้ บ่มีเฮือนมีซานอยู่เด้ ไฟไหม้อยู่เต็นท์ ตอนนี้พี่น้อง รู้ตนซาดให้ เพิ่นก็ไปกำลังเอิกกำลังใจกันเนาะ ทีมงานเกรียงไกร อิศานศิลป์ หลายผู้หลายคนก็ไปกอดเอาให้กำลังใจกัน สู้ๆ เด้ออีหล่าเอ้ย ตราบใดลมหายใจยังเหลืออยู่ สู้ต่อไป หาเอาใหม่ เงินทองของนอกกายบ่ตาย หาเอาใหม่ จำเป็นแล้วเนาะ มันได้เกิดขึ้นแล้วเด้ โอ้ย ให้ปอดแต่แนวดีๆ เด้อ บัดนี้แนวบ่ดีกัน ให้มันไหลไปนำน้ำนำท่า ให้มันไหม้ไปกับกองไฟ แนวบ่ดี ให้มันเหลือแต่แนวดีๆ บัดทีนี้เนี่ย แนวบ่จบพอสิสี แนวบ่ดีพอสิล้าง ให้ขาวงามเกลี้ยงหอย อย่างหยดย้อย น้ำก้นอย่าให้มีเด้อ บัดทีนี้เนี่ย นับแต่นี้ไปแลกแฮกแต่นี้ไปหน้า ให้หอมเนียมทุกบาดก้ม ให้หอมอมทุกบาดเอ้ย แนวใดฮ้ายอย่าสุมาเปอ แนวใดเหอะอย่าสุมาเปลี่ยน ให้ปอดแต่แนวดีๆ เด้อ บัดเนี่ย พัชรา ฟ้าสกุล และนาวา ฟ้าสกุล สองแม่ลูกผู้สู้ชีวิต พี่น้องเอ๋ย เสียงอือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ